สวัสดีค่ะ มื้อนี้เข้าป่ากับป้าย่าของแท้ เก็บกระเทียม หลายอยู่บ่พี่ยา มันทันได้ต้นสูงเนาะ พี่ยามาเอาตรงนี้ มันงาม นี่พี่ยา เอาบ่พี่ เอา เรียก มีการเรียก ใส่ เอาใด เอานี่บ่ เอาบักใหญ่ๆ นี่ ฮะ เอาไปได้ สมบัติ ถุงสมบัติ ของ โอ้ย งามคักเนาะ เอาเฟื่องเก็บดีๆ โอ้ย งามคัก เอาแต่ใบนั่นเหรอพี่ เอาจังซี่ละ คือเฮาตัดทุกเทื่อละ แต่ว่าเฮาสิเฮ็ดดีๆ บักโทรศัพท์สิเปียกเด้อ บ่เป็นหยัง โทรศัพท์ เอามาใส่ในถุงไว้ให้ เนาะ สิบ่ โทรศัพท์พ่อผมไปสนใจเนี่ย โอ้ ให้ผู้ใดเขาก็บ่เอาเด้อ บ่มีผู้ใดโทรหาจักเทื่อ ไม่มีผู้ใดโทรหาจักเทื่อ แต่เกิดเป็นโทรศัพท์มา จักซื้อมาเพื่อหยังมันวะ เห็นบ่ งามบ่ กินกับลาบแซ่บเด้อ กินไปเมื่อวาน กินแล้ว อันนี้มันอ่อนๆ อยู่เลย เบี้ยปีกไก่มันใบสูงเกินสิเพียงขาเขาเนาะ มันงามค่ะเบี้ยปีกไก่ อ๋อ อันนี้มันน้อยอยู่ ก็ติดออก ไม่ติดดอกมันเนาะ น้องเล็กเราไปนอนมาเอาเถอะลูก เอา สวัสดีท่านผู้ชมแน่ บ่ได้เห็นตามตั้งโดน ตัดสถานที่ก่อน ย้านผู้บ่าวเก่าจำบ่ได้ เดี๋ยวผู้บ่าวเก่าจำ สวัสดีค่ะ บ่เห็นกันตั้งโดนเนาะ มา เดี๋ยวผู้บ่าวเก่าสิจำบ่ได้ ผู้บ่าวเก่าผู้บ่าวใหม่แท้ มีเนาะ มีหลายเนาะ แบ่งแก่คนหน่อยดิ บ่ล่ะ แบ่งให้หยัง คือมาอยู่ มาอยู่มีหลายคนเด้อ แบ่งให้หยัง เดี๋ยวขอแบ่งกับอะไรได้มาอยู่ บ่ได้ ผู้บ่าวหลาย ผู้บ่าวอีหล่าบ่ได้น่ะ ผู้บ่าวอีหล่าเบิดบ้านเลย งามคักเนาะ โอ้ เป็นตากินแซ่บเนาะสู เป็นตาลาวใส่ลาว เราต้องกินแบบสดเด้อ เอ้ย เอาไปกินกับนั่นก็สิแซ่บแต่ว่าเนาะ ลาบเต็มหม้ออยู่ จุ ลาบไว้หลาย ไปกินจุ เงาใหญ่เด้อเงาเนี่ย เดี๋ยวแค่มือไปอยากมาเลยได้พ่อกำเนี่ย เอาเรียกเนาะ คือเจ้าเฮาเก็บเห็ดแล้วเฮายังเรียก มันบ่อึดบ่อยากแล้ว มันก็เลยเรียก เก็บไปซั่นสว ก็ไปซื้อผักกะหล่ำมาเมียดเด้อพี่ยะ มันสิบ่เหม็นแฮง เก็บแปวขางัวมาใส่ บัว ข้าว แซ่บเด้อ ข้าว พุ้นน่ะ หลายคัก หลายแฮง เก็บเลยเก็บ เอา แต่ว่ามันคือต้นน้อย คือมันดกโพดบ่ฮะ บ่ เฮาต้องไปเอาหม่องพุ้นพี่ยะ ต้นใหญ่ ลำมันคือน้อยจังฮะ ไป เฮาเอาหม่องต้นใหญ่ มันดกโพด มันต้นเตี้ยอยู่ซื่อๆ เด้เนี่ย มันเลยบ่เห็นเขียวหลาย ปาด งามแท้พุ้นน่ะ ตรงนี้มันงามคักเนาะ ตรงนี้มันหลายคักเนาะ วันนี้มันขึ้นเท่าคุณก้อนเลยเนาะ โอ้ย อยู่นี่ขึ้นหลายคัก ขึ้นหลายเนาะค่ะ ที่จริงมันต้องสูงเนาะ ตอนเฮามาเก็บดอกมันน่ะ มันสูง บ่ เดี๋ยวว่าหามันอยู่นี่มันก็หลายตัว ไป นี่งามนี่ อ่ะ นี่เงาเลย ลำหมดเลยเนี่ย มานี่เฮาก็สิมาเก็บเห็ดให้หนูนี่ หลายแฮง พี่อยากได้ พี่อยากได้อันนี้ อยากได้ก็เอาสินะ มันอ่อนๆ อันนี้บ่ นี่หอดต้นตอด ใส่ นี่เด้ มันจะต้นตอดตัวเต็มนี่ บ่แม่น ต้นหมากตะแง่บ่แม่นบ่ นั่นนะ มันหักมันยาวคักเนาะ นั่นแหละ มันงาม มันงาม กินบ่ล่ะ กินค่ะ จริงอ่ะ เอาอีก โอ้ย แม่น แต่ต้นตอดก็ยังคุ้มใหญ่โจกอยู่ มันแม่นอยู่หวะ แม่นแล้วเนาะ คันว่าซั่น แม่นติ เอาบ่แม่นเด้อ คือว่าเนื้อหนังอยู่ยงคงกระพันแท้ เอาเนาะ เหล็กไหลเนาะ เหล็กไหล เอฟซีล่วง บอกเอฟซีล่วง มาเด้อพี่ล่วง เอฟซีล่วง ล่วงกินบ่ เอ้ย ล่วงมาคือหยังเด้อ บ่ เฮียคืออยากได้ต้นเนี่ย มาเอานี่ อยากได้ทุกต้นเลย มันเป็นงามๆ อวบๆ นะ วะ จะเป็นเพราะอีกิ บ่อีกิดอก เอฟซีล่วง เอฟซีโอ เอวก็มากินนะ เอว เอวน่าเอาไปเฮ็ดกุ้ยช่ายให้ลูกนาง เอวมันว่าเฮ็ดกุ้ยช่ายไม่กินแต่ปีกไก่หั่นเด้อ อันได้กินอยู่ เอฟซีล่วง เอฟซีโอ ฟ้าวมาเอาเด้อ พี่เล็กก็เฮ็ดแซ่บเด้ กุ้ยช่าย เนาะ เอฟซีทางกล่อง ทางนี้แหละพี่ยา ซ้ำนี่แหละ มันทัน ซ้ำนี่แหละ มันทันได้เหนียวเนาะ มันบ่ยาก เอฟซีทางกล่อง แต่อยากจะอ่านเอฟซีทางกล่อง หลาย หลายคัก เพราะว่าเอฟซีทางกล่องมักกินทุกอย่าง เดี๋ยวมันดอกใหญ่เลยก่อน แต่มันแห้งมันพี่ยา เออ มันแห้งสิ มันตกเข้ามาไทย เดี๋ยวจะพาเบิ่งเห็ด หลายอยู่พุ่น เต็มเลย เห็ดหูหนูมันตากแห้งแล้วล่ะ หลายอยู่เต็มเลย ไป พุ่นเด้ พุ่นเด้ โอ้ย พุ่นเด้ น้อยโพด มันบ่ได้น้อย มันแห้ง ฮอดบ่เห็น มื้อนี้ ใส่เบิ่ง มื้อนี้ ตรงใด มื้อนี้ พี่เด้ พี่เด้ พุ่นเด้ พุ่นนี่บ่ เออ พี่เด้ พี่เด้ นี่ พี่เด้ เห็ดหูหนู นี่ มันแห้ง มันแห้ง ฝนตกมาเพิ่นว่ามันสิดอกบักใหญ่เลย เนาะ เอากระเทียม เอาต้นนี้พี่ยะ นี่มันสิใบเหลี่ยมๆ นี่ ต้นข้างกันเอาอยู่บ่ เอาต้นไหน เอา อยากได้ เห็ดหูหนูมันแห้งคักเนาะ มันบ่มีฝนเด้ ฝนบ่ตกจักอาทิตย์แล้ว ยามสิเก็บเห็ดน่ะ ฝนก็บ่มาเด้อค่ะ ถ้ายามบ่เก็บเห็ดน่ะ ฝนก็หลายหลาย เขาไปเอาเขาแห้งบ่ โอ้ ก็สิเอาใบใหญ่แท้ค่ะ อุ้ย มีหอดดอก คือสิเอาใบใหญ่แท้ เอาเนาะ ตื่นเต้นเนาะ หอดดอก เดี๋ยวมันแก่โพด แก่อยู่บ่ มันสิหยาบ แม่น นี่เอานี่มันสิ แต่ว่าต้องปักลงลึกๆ อันนี้ อันนี้มันสิเหลี่ยมๆ อันนี้คือที่มันโพดที่ อู้ มีหอดดอก มันก็ไม่ดอกไว้แต่ มันสิแหลมเนาะ ปกติ แค่แม่ก้อนกับอีอัน ไปน้อย เนาะ อีหยังก็อีอัน มาอยู่ มาอยู่ หลานเด้อน่ะ หลาน อันนั้นหลานแล้วนั่น ว่าให้นี่คือหลาน มีแฟน ผู้บ่าวเบิดบ้าน ของมาอยู่ผู้เดียว วะ ตัวนี้มันมานำหมู่ กินปลาก็กินปลาเดียวเด้อ โอ้ ตัวนี้เห็นเขาว่าตะโกนเอาหัวมันจ้ะ เขาก็บ่เคยกินเด้อ เห็นฝรั่งโกนเอาหัว เขาโกนไปเฮ็ดเป็นแป้งบ่เพีย บ่รู้เด้อ บ่แม่นอัน บ่แม่นต้นแป้งเท้ายายม่องนี่อันบ่เพีย เอาคัก เท้ายายม่องมันสิมาหยังอยู่ในนี่ ในป่าฝรั่งพี่ มันต้องอยู่ประเทศไทย มันต้องอยู่ประเทศไทยไปตั๊ว จักแล้วเนาะ แต่เห็ดตะไคร้มันยังอยู่ป่าฝรั่ง เห็ดตะไคร้ของดอกไงยังไง มันบ่ได้ว่าอยู่ประเทศไทย มันยังอยู่ป่าฝรั่ง เอาเงานี่ เอาเดี๋ยวสอนที่เก่งๆ อันนี้ เดี๋ยวส้นเอมาเก็บ เอมากินเด้อ โอ้ย หน่อยๆ สิกำลังกินแซ่บเลยเนาะ มันบ่เหนียว มันบ่เหนียว อยากคั่นส้ม มันจะว่าเฮ็ดบ่เป็นแหม อ๋อ เป็นหยังสิเฮ็ดบ่เป็น เฮ็ดเป็นอยู่ เฮ็ดเป็นอยู่ มันสิเน่า มาพี่เอานี่ แหม เฮ็ดเป็นอยู่ แต่ว่าต้องซื้ออันกะหล่ำมาใส่ มันยังบ่เหม็นแฮง บ่เหม็นกระเทียมหลาย เนาะ โอ้ย อยากชวนน้องโอมาเก็บเว้ย น้องโอเฮ็ดกุ้ยช่าย อยากชวนน้องโอมาเก็บไว้วันศุกร์ ชวนมาไหม ชวนเด็กน้อยปิดเทอมเลย ได้เข้าป่าอยู่ วันศุกร์เด็กน้อยไปโรงเรียนบ่ เดี๋ยวเด็กน้อยปิดเทอม อ่ะบง มาติละโอ มา มา มาโอ อย่าสิพามาวันศุกร์ เดี๋ยวเอาเงานี่ เอาไง เพียเห็ดแดงจัง บอก นี่อยากได้เห็ดแดงนี่มากกว่า ก็นั่นแหละ ก็สิชวนมาเอาเงานี่แหละ ก็เลยให้ไปเบิ่งเห็ดแดงก่อน โอมาอยู่บ่โอวันศุกร์ ถือบักฮุ่งมานำเด้อ นั่งเลยนะ วันศุกร์ บ่รู้ บ่รู้ว่านั่งยังไง วันศุกร์นี่มันเท่าไหร่วะ บ่รู้ แต่ว่ามื้อบางสองสามมื้อนางหยุดวันศุกร์เด้ มาแต่วันศุกร์ เพราะวันศุกร์ข่อย ทุกวันศุกร์ข่อยเลิกงาน 9 โมงครึ่ง เข้างานตี 3 ครึ่ง เลิกงาน 9 โมงครึ่ง ถ้าอยากกินส้มตำฝีมือแม่ขวัญมาเด้อ แต่ปลาร้าบ่มี ปลาร้าบ่แซ่บ เอานะ โอก็ถือมานำก็ได้เด้อล่ะ ปลาร้าอันที่เฮากินซุมื้อนี่บ่แซ่บอ่ะ เออ บ่แซ่บ ปลาแดกปลาร้าอันนั้น ว่าสิหาปลาร้าใส่แซ่บๆ มากิน บ่รู้ เฮ็ดเอง ผลิตเองบ่ ผลิตเอง เดี๋ยวมาเอาเงานี่ ปลาส่วนที่แม่อยากได้เงาซุมื้อ แม่อยากเอาเงานี่ โอ้ย มันแก่ แม่นว่ะ เออ มาเอาเงาพี่ นี่ นี่ ซุมนี่ ซุมนี่ อ่อนๆ แต่ซุมเจ้าของสิอ่อนเลยเด้ ตัวอื่นเอานี่แก่ แก่ทุกอัน โอ้ย หน่อยๆ มันล้างยากเลยพี่อะ แต่ล้างแล้วมันใหญ่ล้าง เพราะใหญ่ก็ไปกินน้ำเนี่ย ผ่านล้าง สิเอาไปซื้อไปล้างกินกับลาบหมูแซ่บ ลาบหมูตะเหิง ลาบหมูมื้อเที่ยงนี่ กินเบิดแล้วบ่ ลาบไปหม้อบางใหญ่ กินเบิดไปมัน อู้ แต่แซ่บ หม้อใหญ่มันสิเบิดได้จังได๋ เบิดกินเนาะ หม้อใหญ่มาเบิดแล้ว เบิดเวลากินแล้วเด้อ มีตั้งแต่อัน เพราะว่าลาบไว้เที่ยเดียวกินเป็นอาทิตย์เลย ข้านนี้กับข้าวเลิกงาน เยอะคือกัน ซุมื้อยายเฮ็ดไว้ยายก็ เฮ็ดกับข้าวคือเฮ็ดเที่ยเดียว เออ เฮ็ดเที่ยเดียวคือกัน อุ่นกิน นี่ หุงข้าวเที่ยเดียว ต้มไข่เสริมส่ำนั้น เวีย กับข้าวแบบลาบแบบผัดยังเฮ็ดไว้เที่ยเดียว เอาได้อีก จักบ่รู้ หลายโพดดี ไปเบิ่งต้น ไปเบิ่งเห็ดหูหนูก่อนบ่ ทาสาดให้แม่ป้าคุณลุงเขาเบิ่งหน่อยบ่ ทาสาดไปแล้ว แต่มันต้นอันนั้นไหมเสีย ต้นทันได้สูงแฮง เออ นี่ล่ะงาม ก็ไป เก็บไปอีกโลด คนหาหลายคัก มันต้อง เอาไป หลายต่ำๆ ต้องสิเห็น พ่อกับพ่อ มื้ออื่นเฮาสิมาเก็บอีกอยู่ เฮาสิมาเก็บอีกอยู่ มื้ออื่นให้เก็บ เพราะว่าหมู่สิมาเก็บเด้ มื้ออื่นต้องมาเด้ มื้อนี้ปายามาเก็บ เก็บให้น้องนกหลายๆ มื้ออื่น พี่นกเรามักเนาะ พี่นกเราเอาไป อู้ แช่แข็งไว้ให้ได้เป็นปีไปเด้อนางนั่น เรามักกินของในป่าเนาะพี่นกเนาะ พี่แก้วกินอยู่บ่ คือว่าพี่แก้วผัวเราบ่ให้กิน เราสิกินอยู่แล้วว่า หลาย เบิ่งสิ เบิ่งสิหมุนกล้องให้เบิ่งว่ามันหลายปานใด ความหลายของมัน ปายาเข้าป่าเห็ดหูหนูแล้ว แต่เห็ดหูหนูมันแห้ง ฝนบ่มี หลายบ่ พี่ยา คันมันฝนตกมามันสิซื่นเลยแม่นบ่ ถ่ายบรรยากาศในป่าให้เบิ่งพร้อมเด้อพี่น้อง เพราะว่า ปุ้มมันใหญ่เหลียวบ่เห็นดอก มันแห้ง มันจะต้นเห็ดหูหนูเฮาเด้นี่นะ ดอกใหญ่บ่ ดอกใหญ่ แต่ว่าดอกใหญ่เจ้าจะเอาดอกส่ำใด นี่ อ้าว พี่ยา มันบ่ค่อยแห้งปานใดแล้วอันนี้ อันนี้มันอยู่ในน้ำบ่ มันดอก นี่เห็นบ่ บ่เอาบ่ บ่ บ่ มื้อนี้บ่เอา มื้อใหม่มาเอาเนาะ เพราะหยัง เพราะว่ามัน มื้อใดเฮามาเก็บเห็ด เฮาก็ยังเอาแต่เห็ดเนาะ แม่ มื้อใดเฮามาเก็บกระเทียม เฮากระเทียม นี่ ดอกเห็ดดอกส่ำนี่พี่น้อง โอ้ ขวัญ ขวัญ เออ จบไข่ ไปตาย ขวัญ ข้ามขอนในตำนาน ตายเลย โอ้ คือแม่นแท้ ไปทางพุ้น ไปทางพุ้น โอ้ คือเป็นหยุ่มๆ เพีย เพีย เจ้าอย่าตกเด้ มันอยู่ไกลเด้อนะ หักจั่งใดขอนบักใหญ่ บ่ตกซ้ำ เบิ่ง ตากล้องสิข้ามได้บ่นี่ พี่น้อง คลิปนี้ไว้ส่ำนี้เด้อพี่น้อง สิกลับบ้านแล้ว ข้ามขอนมาแล้ว บ่ตกซ้ำ พุ้นปายาอยู่ในป่า ฝากไว้ส่ำนี้ค่ะพี่น้องค่ะ สวัสดีค่ะ